హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. ఓకే. హరే కృష్ణ. హరే కృష్ణ అందరికి. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. సో ఈ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో ఈరోజు మనము భగవద్గీత యథాతథంలోని 14వ అధ్యాయాన్ని గురించినటువంటి అవగాహన కార్యక్రమము. ఇప్పటి వరకు 13 అధ్యాయాలను పూర్తి చేసుకున్నటువంటిది. పూర్వము 13వ అధ్యాయమైనటువంటి ప్రకృతి పురుషుడు చైతన్యము అనేటువంటి అధ్యాయంలో అర్జునుడు అడిగినటువంటి ప్రశ్నలకు సమాధానంగా అర్జునుడు అడుగుతాడు, ప్రకృతి పురుషుడు, క్షేత్రము క్షేత్రజ్ఞుడు, జ్ఞానము మరియు జ్ఞాన లక్ష్యము అనేటువంటి అంశాలను నేను తెలుసుకోగోరుతూ ఉన్నాను. అంటే ఆయన ఆ అంశాలను గురించి, క్షేత్రం అంటే ఏమిటి, క్షేత్రజ్ఞుడు ఎవరు, ప్రకృతి అంటే ఏమిటి, మరి జ్ఞానము అంటే ఏమిటి, అలాగే భోక్త ఎవరు, జ్ఞాన విషయము ఏమిటి అనేటువంటి అంశాలను ఆయన వివరించినటువంటి అంశాలను 13వ అధ్యాయమైనటువంటి ప్రకృతి పురుషుడు చైతన్యము అనేటువంటి దాంట్లో చూసినటువంటిది. సో ఆ విధంగా దేహం అంటే దేహమును ఎరిగినటువంటి వాడు గురించి, అలాగే వారి మధ్య ఉండేటువంటి సంబంధము, జ్ఞానము, జ్ఞాన విషయము, ప్రకృతి, మరి వాటన్నిటి నుండి ఆ బంధనాల నుండి మోక్షము పొందేటువంటి విధానము, పరమగతి పొందేటువంటి విషయాలను మనకి పూర్వపు అధ్యాయంలో తెలియచేసినటువంటి అంశాలను చూసాము. సో ఈరోజు మరి ఈ 14వ అధ్యాయమైనటువంటి ప్రకృతి త్రిగుణములు అనేటువంటి ఈ అధ్యాయంలో ఈరోజు మనము ఆ భగవంతుడు వివరించేటువంటి త్రిగుణాలు, అంటే ఈ ప్రకృతి త్రిగుణాలు అంటే ఏమిటి, మరి ఈ త్రిగుణాలు ఏ విధంగా మనిషిని బంధిస్తూ ఉన్నాయి, మరి వాటి నుండి ఎలా బయటపడాలి, అంటే ప్రకృతి త్రిగుణాలు అంటే ఏమిటి, అవి ఎలా వర్తిస్తూ ఉన్నాయి, ఏ విధంగా అవి బంధానికి, ఏ విధంగా అవి మోక్షానికి కారణమవుతూ ఉన్నాయో అనేటువంటి అంశాలను ఈ అధ్యాయంలో తెలుపబడేటువంటి, అంటే జ్ఞానపూర్వకంగా, ఇవి మొదటి 6 అధ్యాయాలు కర్మయోగాలు, మధ్యలో ఉన్నటువంటి 6 అధ్యాయాలు భక్తి యోగాలు కాగా ఈ 13 అధ్యాయం నుండి జ్ఞాన విషయాలను గురించి, జ్ఞాన షట్కాలుగా ఉన్నటువంటి ఈ అంశాలు. సో కాబట్టి ఈ అధ్యాయంలో ప్రకృతి త్రిగుణాలు అంటే ఏమిటి, అవి ఎట్లు వర్తిస్తూ ఉన్నాయి, ఏ విధంగా అవి బంధ మోక్షాలను కూర్చుతాయో అనేటువంటి అంశాలను ఈ అధ్యాయంలో ఆ భగవంతుడు తెలియచేసేటువంటి అంశాలు. సో కాబట్టి ఈ అధ్యాయంలో జ్ఞానపూర్వకమైనటువంటి విషయాల ద్వారా మనము తెలుసుకునేటువంటివి. హరే కృష్ణ. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము చూసినట్లయితే, ఓకే, హరే కృష్ణ. ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం
స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. హే కృష్ణ కరుణా సింధో దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరి ప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ 14వ అధ్యాయమైనటువంటి ప్రకృతి త్రిగుణాలు అనేటువంటి అధ్యాయంలోని మొదటి శ్లోకము. శ్రీ భగవానువాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యద్ జ్ఞాత్వా మునయ సర్వే పరం సిద్ధిమితో గతాః. దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా పలుకుతూ ఉన్నటువంటిది. ఓ అర్జున, దేనిని తెలుసుకొని మునులంతా పరమసిద్ధిని పొందినారో అట్టి జ్ఞానముల అన్నింటిలోకి ఉత్తమమైన పరమ ఉత్కృష్టమైనటువంటి జ్ఞానాన్ని నీకు మళ్ళీ చెబుతాను విను అంటూ మనకి ఇక్కడ చెప్తున్నటువంటిది. ఎందుకంటే 7వ అధ్యాయం నుండి 12వ అధ్యాయం వరకు కూడా ఆ పరతత్వాన్ని దేవదేవుడును ఆయనను గుర్చినటువంటి అంశాలను శ్రీకృష్ణ భగవానుల వారు వివరించినటువంటిది. ఇప్పుడు అర్జునుడికి మరింత జ్ఞాన వికాసమును కలిగించడానికి మరి ఆయన ఇక్కడ ఈ దివ్యమైనటువంటి ఇంతకు ముందు వివరించినటువంటి వాటిలోకెల్లా ఉత్తమమైనటువంటి పరమోత్కృష్టమైనటువంటి జ్ఞానాన్ని మళ్ళీ నీకు నేను తెలియచేస్తాను విను అంటూ చెప్తున్నారు. ఇంకా ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గేపి నోపజాయంతే ప్రళయేన వ్యతంతి చ. ఈ జ్ఞానమును ఆశ్రయించినటువంటి వారు, ఏదైతే ఆ భగవంతుడు తెలియచేస్తూ ఉన్నాడో అటువంటి ఆ జ్ఞానాన్ని ఆశ్రయించినటువంటి వారు, సో ఆ జ్ఞానమునందు స్థిరంగా నిలిచినటువంటి వాడు నిలవడం ద్వారా, అంటే ఆ జ్ఞానాన్ని ఆశ్రయించడం ద్వారా వారు నన్ను చేరుకుంటారు. అంటే నా యొక్క దివ్యత్వాన్ని పొందగలరు. ఆ విధంగా స్థిరమైనటువంటి వారు సృష్టి సమయంలో మరలా జన్మించరు, లేదా ప్రళయ సమయంలో నాశనం కారు అనేటువంటిది చెప్తున్నారు. ఎందుకంటే ఈ భౌతిక జగత్తులో
ఈ భౌతిక లోకాలలో ఉన్నంత వరకు కూడా ఈ జనన మరణ చక్రాలలో, ఎందుకంటే ఆ జన్మ మృత్యు పరంపరలలో నిరంతరము నిమగ్నమయ్యేటువంటిది. ఎవడైతే ఈ జ్ఞానమునందు ఆ దివ్య జ్ఞానాన్ని, భగవంతుడు దివ్య జ్ఞానాన్ని తెలియచేస్తూ ఉన్నారో, ఆ జ్ఞానాన్ని ఆశ్రయించినటువంటి వాడు దివ్యత్వాన్ని పొందుతాడు, అంటే ముక్తిని పొందుతాడు. అంటే ఇక ఆ శ్రీకృష్ణ భగవానునితో గుణరీత్యా ఏకత్వమును పొంది ఈ జన్మ మృత్యు పరంపర నుండి ముక్తిని పొందుతాడు. మరి ఇక అటువంటి ఆ శాశ్వతమైనటువంటి ఆత్మగా అతడు ఇంకెప్పుడు కూడా తన యొక్క వ్యక్తిత్వాన్ని కోల్పోడు. అంటే తిరిగి మళ్ళీ ఈ భౌతిక జగత్తులోనికి రాడు. ఆ ఆధ్యాత్మికమైనటువంటి జగత్తులోనే, ఆ దివ్యమైనటువంటి లోకంలో, ఆధ్యాత్మిక జగత్తులో ఆ భగవంతుని, ఆ ముక్తాత్మలందరూ కూడా, ముక్తిని పొందినటువంటి ఆ ఆత్మలందరూ కూడా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి యొక్క నిత్యమైనటువంటి సేవలలో నిమగ్నమవుతూ ఇక మరలా ఈ దుఃఖాలయం అశాశ్వతమైనటువంటి భౌతిక జగత్తులోనికి వారు రారు. అంటే వారు వారి యొక్క నిజ రూపమును, నిజ స్వభావమును మరియు వ్యక్తిత్వమును కోల్పోరు అనేటువంటిది ఇక్కడ చెప్పబడుతుంది. ఎందుకంటే ఈ భౌతిక జగత్తులో ఉండేటువంటి కూడా మలినమైనటువంటిది, ఈ తాత్కాలికమైనది, అశాశ్వతమైనటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, మమయో నిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దదామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. ఓ భరత కుమారా, ఇక్కడ భారత, ఓ భరత వంశీయుడా అంటూ చెప్తున్నది. బ్రహ్మము అని పిలువబడే మహతత్వమే పుట్టుకకు కారణము. అన్ని జీవుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేనే బీజ ప్రదానం చేస్తాను అంటూ ఇక్కడ చెప్పబడుతుంది. అంటే ఇక్కడ ముఖ్యంగా విశ్వమునందు జరిగేటువంటి సమస్తమైనటువంటి వివరణ ఆయన ఈ శ్లోకంలో ఇవ్వబడేటువంటిది. ప్రతిదీ కూడా ఇంతకు ముందు చెప్పినట్లుగా క్షేత్రము మరియు క్షేత్రజ్ఞుల కలయిక వలనే ఏర్పడుతూ ఉన్నటువంటిది. అంతకు ముందే చెప్తారు ఆయన, ఈ క్షేత్రం, క్షేత్రజ్ఞు, ప్రతి జీవి, చర అచర జీవులన్నీ కూడా క్షేత్రజ్ఞుల యొక్క కలయిక వలనే ఏర్పడుతూ ఉన్నాయి అని చెప్తున్నటువంటిది. అంటే ప్రకృతి మరియు ఆత్మల కలయిక ఆ శ్రీకృష్ణ భగవానుని వల్లనే సాధ్యమవుతుంది, సాధ్యం కావించబడుతుంది. ఎందుకంటే ఇంతకు ముందు కూడా చెప్పుకున్నట్లుగా 7వ అధ్యాయంలో చెప్పుకుంటాము, ఆ భగవంతుని యొక్క ఒక్క అంశ ద్వారానే ముగ్గురు విష్ణువులు, మహావిష్ణువు, కారణోదకశాయి విష్ణువు, తదుపరి గర్భోదకశాయి విష్ణువు, ఆ గర్భోదకశాయి విష్ణువు నాభి నుండి ఉద్భవించినటువంటి ఆ కమలంలో ఇవన్నీ కూడా ఈ లోకాలు, బ్రహ్మలోకము ఉండేటువంటి ఆ కమలంలో బ్రహ్మ కూర్చుని ఉండేటువంటి, సో ఇవన్నీ కూడా ఇక్కడ మనకి భౌతిక జగత్తులో ఉండేటువంటి లోకాలన్నీ కూడా ఆ మహతత్వం, ఈ మహతత్వమే పుట్టుకకు కారణము, ప్రతి జీవుల యొక్క పుట్టుకకు కారణము అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ఆ విధంగా మహతత్వము, మహావిష్ణు, కారణోదకశాయి విష్ణువు ద్వారా ఆయన యొక్క ఉచ్ఛ్వాస శ్వాస నిశ్వాసలలో మనకి కోటాను కోట్ల బ్రహ్మాండాలు ఉత్పన్నమై ప్రతి బ్రహ్మాండంలోనికి కూడా గర్భోదకశాయి విష్ణువు ఉండి ప్రతిదాన్ని కూడా వ్యక్తీకరించడం, ఆ తదుపరి సమస్తము క్షీరోదకశాయి విష్ణు రూపంలో వ్యాపిస్తూ ఉండేటువంటి. సో ఆ విధంగా అన్ని జీవుల యొక్క జననాలను సాధ్యం చేసే విధంగా బ్రహ్మంలో నేనే బీజ ప్రదానం చేస్తాను అంటూ ఆ భగవంతుడు ఈ విశ్వము యందు జరుగుతూ ఉన్నటువంటి విశ్వ సృష్టి విధానాన్ని ఆయన చెప్తూ ఉన్నటువంటిది. ఈ మహతత్వమే బ్రహ్మంగా పిలువబడేటువంటిది. సో బీజాన్ని ఇచ్చేటువంటి తండ్రి ఆయన అనేటువంటిది ఇక్కడ చెప్తున్నారు. ఈ ప్రకృతి తల్లి,
సో బీజ ప్రదాత, అహం బీజ ప్రదాత అంటూ చెప్తూ ఉంటుంటారు. సో ఇక్కడ అదే చెప్తున్నారు, సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతి యాః తాసాం బ్రహ్మ మహద్యోనిః అహం బీజ ప్రదపిత. ఓ కౌంతేయ, ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారానే అన్ని జీవులు ప్రకటితమవుతూ ఉన్నాయి. మరియు నేను వాటికి ఇత్తనము ఇచ్చే పితను అని అర్థం చేసుకోవాలి. ఎందుకంటే దేవదేవుడైనటువంటి శ్రీకృష్ణుడే సర్వజీవులకు ఆది జనకుడు అనేటువంటిది ఈ శ్లోకంలో చాలా స్పష్టంగా మనకి వివరింపబడుతూ ఉన్నటువంటిది. సో మరి ఈ ఆధ్యాత్మికమైనటువంటి ప్రకృతి అయినా భౌతిక ప్రకృతి అయినా ఆ భగవాను నుండే సంభవిస్తూ ఉన్నటువంటిగా మనము చెప్పవలస్తూ ఉన్నటువంటిది. సో కాబట్టి మరి ప్రతిదీ కూడా ఇక్కడ సృష్టి సమయంలో తన పూర్వ కర్మలను అనుసరించి వివిధ రూపాలను పొందుతూ ఉంటారు. ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతులలో మనము ఏదో ఒక రకమైనటువంటి అంటే ఆ దేహాలను పొందుతూ మన యొక్క కర్మలను అనుసరించి ఈ భౌతిక ప్రకృతిపై ఆధిపత్యం చలాయించాలి అనేటువంటి వారి యొక్క భావనలకు అనుకూలంగా మనము ఈ భౌతిక జగత్తులో వివిధ రకాలైనటువంటి దేహ తొడుగులను పొందుతూ ఉండేటువంటిది అని చెప్తూ ఉంటుంటారు. మనకి పూర్వపు అధ్యాయంలో చెప్తున్నట్లుగా ఈ దేహము కర్మక్షేత్రంగా చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి ఆ విధంగా మరి ఈ వివిధ రకాలైనటువంటి మన కర్మ సిద్ధాంతాన్ని అనుసరించి ఈ జీవులలో మనకి జలచరాలుగాను, వృక్షాలుగాను, సరీసృపు క్రిమికీటకాలుగాను, చతుస్పాదులుగాను, మానవులుగాను ఉండేటువంటి వీటిలలో మన యొక్క పూర్వ కర్మను అనుసరించి జీవులు భౌతిక ప్రకృతి గర్భంలో బీజ రూపంలో ఉంచబడుతూ ఉంటారు. ఈ సృష్టి జరిగేటప్పుడు సమయంలో ఇవన్నీ కూడా వ్యక్త రూపంలోకి వస్తాయి. సృష్టి ప్రళయం జరిగినప్పుడు అవ్యక్త రూపంలోనికి వెళ్ళేటువంటిది. సో ఈ విధంగా మహావిష్ణువు నుండి మహాతత్వం, ఆ భగవంతుని యొక్క ఒక అంశం ద్వారా ఇవన్నీ కూడా జరుగుతూ సృష్టించబడుతూ ఉన్నటువంటి అంశం. సత్వం రజస్తమ ఇతి గుణ ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. సో మహాబాహువులు కలవాడావు అర్జున, భౌతిక ప్రకృతి సత్వగుణము, రజోగుణము, తమోగుణము అనేటువంటి 3 గుణాలను కలిగి ఉంటుంది. అంటే ఈ భౌతిక ప్రకృతి త్రిగుణమయమైనటువంటిది. సో మరి ఆ త్రిగుణమయమైనటువంటి భౌతిక ప్రకృతి మరి ఇక శాశ్వతమైనటువంటి ఆత్మ భౌతిక ప్రకృతిలోనికి వచ్చినప్పుడు ఈ ఆత్మ అనేటువంటిది శాశ్వతమైనది, దివ్యమైనది. అటువంటి ఆ దివ్యమైనటువంటి ఆత్మ ఎప్పుడైతే ఈ భౌతిక ప్రకృతిలోనికి వస్తూ ఉందో ఈ గుణాల చేత అది బద్ధమవుతుంది అనేటువంటిది ఇక్కడ మనకి చెప్తుంది. వాస్తవానికి జీవుడు దివ్యమైనటువంటి వాడు. ఈ భౌతిక ప్రకృతితో ఎట్టి సంబంధము లేదు. ఎందుకంటే ఆధ్యాత్మిక లోకంలో ఆ భగవంతుని ముక్త స్థితిలో జీవులు వారి యొక్క నిజస్వరూపము శాశ్వతము, దివ్యమైనటువంటి ఉండాల్సినటువంటిది. కానీ ఆ భోగ వాంఛ కారణంగా ఈ భౌతిక ప్రకృతిలోనికి వచ్చినప్పుడు తద్వారా ఈ భౌతిక ప్రకృతి త్రిగుణాలను అనుసరించి అతడు ప్రవర్తిస్తూ ఉంటాడు. అవే సత్వ, రజో, తమో గుణాలు. సో ఈ గుణాల ప్రభావాన్ని అనుసరించి మనము వివిధ రకాలుగా ప్రవర్తిస్తూ ఉంటాము అనేటువంటి అంశాన్ని మనం ఇక్కడ గమనించవచ్చు. సో అదే విషయాన్ని
ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ప్రకృతి త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాలు, గుణ అంటే తాడు అని చెప్పబడుతుంది. ఈ గుణాలలో మనం ఎంత ఎక్కువగా చిక్కుకుంటే అంత ఎక్కువగా మనము బంధించబడుతూ ఉంటాం. సో సాధారణంగా ఈ ఈ 3 గుణాలను గురించినటువంటి అంశాలను చెప్తూ మనకి ఇక్కడ చెప్తూ ఉన్నారు. తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకమనామయం సుఖ సంగేన బధ్నాతి జ్ఞాన సంగేన చానఘ. సో ఇక్కడ అర్జున్ని అనగా అంటే ఓ పాపరహితుడా అంటూ సంబోధిస్తూ ఉన్నటువంటిది. ఓ పాపరహితుడవైన అర్జున, సత్వగుణము ఇతర గుణముల కంటే నిర్మలమైనది కావడం వల్ల ప్రకాశింపజేస్తూ మనిషిని అన్ని పాపముల నుండి విముక్తి కలగజేస్తుంది. ఇది జీవుడిని సుఖం మీద జ్ఞానం మీద ఆసక్తిని కలగజేసి బంధించి వేస్తుంది, బద్దులయ్యే విధంగా చేస్తుంది అంటూ, అంటే భౌతిక ప్రకృతి చేత బద్దులయ్యేటువంటి జీవులు పలు రకాలుగా ఉండేటువంటి వారిలో కొంతమంది సుఖిగా ఉంటాడు, వేరొకడు క్రియాశీలుడుగా, మరొకడు నిస్సహాయునుగా ఉండేటువంటిది. సుఖిగా ఉండేటువంటి వాడు సత్వగుణంలో ఉన్నటువంటి వాడుగాను, క్రియాశీలుడుగా ఉండేటువంటి వాడు రజోగుణంలో ఉన్నటువంటి వాడుగాను, ఇక నిస్సహాయుడుగా ఉండేటువంటి వాడు తమోగుణ సంబంధంలో ఉన్నటువంటి వారుగాను చెప్పబడుతూ ఉన్నటువంటిది. సో అందుకే ఇక్కడ మనకి సాధారణంగా ఈ సత్వగుణంలో ఉండేటువంటి వారు ఆధ్యాత్మికమైనటువంటి సుఖము ఉండేటువంటి భావనలో ఉంటాడు. ఇక రజోగుణంలో ఉండేటువంటి వాడు క్రియాశీలుడుగా కనిపిస్తూ ఉంటాడు. తమో గుణంలో ఉన్నటువంటి ఇగ్నోరెన్స్, నిస్సహాయుడుగా కనిపిస్తూ ఉండేటువంటిది. సాధారణంగా సత్వగుణంలో ఉండేటువంటి వారు ఆధ్యాత్మికమైనటువంటి విషయాల ఎడ ఆసక్తిని పెంచుకోగా, రజోగుణంలో ఉన్నటువంటి వాడు ఏ విధంగా ఈ భౌతిక ప్రపంచంపై ఆధిపత్యం చలాయించాలి, ఏ విధంగా సంపదలను, భౌతిక సంపదలను కూడబెట్టాలి. ఇక తమో గుణంలో ఉన్నటువంటి వాడు కామిక్ విషయాల ఎడ ఆసక్తులవుతారని చెప్తారు. సత్వగుణంలో ఉన్నటువంటి వాడు ఎల్లప్పుడూ పాజిటివ్ థింకింగ్తో ఉండగాను, పరిశుద్ధంగాను, ఆనందంగాను, ఆధ్యాత్మికమైనటువంటి స్వభావాన్ని కలిగి ఉంటాడు. ఇక రజోగుణంలో ఉన్నటువంటి వాడు నియంత్రణ దూరంతో, మిశ్రమమైనటువంటి స్వభావాలతో, సెల్ఫ్ డిజైర్స్తో ఉండి మానవ స్వభావాన్ని కలిగి ఉంటారు మానవులు మనకి. సో ఇక తమో గుణంలో ఉన్నవాడు ఎల్లప్పుడూ కూడా నెగటివ్ థింకింగ్తో ఉండి, అపరిశుభ్రంగా ఉండి, బాధలను అనుభవిస్తూ అసుర భావాలను కలిగి ఉన్నవాళ్ళుగా చెప్తూ ఉన్నటువంటిది. సో ఇక రజోగుణం గురించి చెప్తూ ఉన్నారు ఇక్కడ. రజో రాగాత్మకం విద్ధి తృష్టా సంగ సముద్భవం తన్నిబధ్నాతి కౌంతేయ కర్మ సంగేన దేహినం. ఓ కౌంతేయ, రజోగుణము అపారమైనటువంటి కోరికలు, ఆశల నుండి ఉద్భవిస్తూ ఉంటుంది. సో ఇంతకుముందు చెప్పినట్లుగా తమో గుణము సత్వగుణము పవిత్రమైనది, ప్రకాశవంతమైనది, మనిషిని సర్వపాపముల నుండి ముక్తుని చేస్తుంది. మరి ఆ గుణంలో ఉన్నటువంటి వారు సుఖభావన చేత, జ్ఞానభావన చేత బద్దులవుతూ ఉంటారు అని చెప్తుంది. ఇక రజోగుణం గురించి చెప్తున్నారు ఈ శ్లోకంలో. రజో రాగాత్మకం విద్ధి. ఈ రజోగుణము అనేటువంటిది కోరికల నుండి పుట్టింది అని చెప్తున్నారు. రజో రాగాత్మకం, రాగాత్మకము అంటే కామము నుండి పుట్టినది అని. అందుకే అంటున్నారు రజోగుణము అపారమైనటువంటి కోరికలు, ఆశల నుండి ఉద్భవిస్తుంది. ఇది జీవుడిని కామ్యకర్మలలో, అంటే కామ్యకర్మల పట్ల ఆసక్తిని కలిగించి బంధించి వేస్తుంది, బద్ధుణ్ణి చేస్తుంది కామ్యకర్మల చేత అంటూ చెప్తున్నారు. ఉదాహరణకి ఇది
ఈ రజోగుణము అనేటువంటిది స్త్రీ పురుషుల నడుమ గల ఆకర్షణగా చెప్తూ ఉంటారు. అంటే స్త్రీకి పురుషుని ఎడ, అలాగే పురుషునికి స్త్రీ ఎడ ఆకర్షణ అనేటువంటిది రజోగుణంగా చెప్పబడుతూ ఉన్నటువంటిది. ఇటువంటి రజోగుణము అధికమైనప్పుడు మనిషి భౌతిక ఆనందాన్ని పొందాలి అని ఇంద్రియ సుఖమును అనుభవింపగోరుతూ ఉంటాడు. అట్టి ఇంద్రియ సుఖం కొరకు రజోగుణమును ఉన్నందు వాడు సంఘమునందు, దేశమునందు గౌరవము మరియు చక్కని ఇల్లు, భార్య, సంతానము వంటి ఈ భావనలలో ఈ భౌతిక జగత్తు పైన తన ఆధిపత్యం విషయాలకై ప్రాకులాడుతూ ఇక నిరంతరము శ్రమించవలసి వస్తూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో అలా తన కర్మ ఫలాల ఎడ రతుడై ఆ కర్మల చేత బంధించబడి ఇక తద్వారా తదుపరి జన్మలను అతడు పొందుతూ ఉంటారు. ఇక తమోగుణ స్వభావాలను గురించి చెప్తూ ఉన్నటువంటి అంశాన్ని మనం చూసినట్లయితే, మోహనం సర్వదేహినాం ప్రమాదాలస్య నిద్రాభిః తన్నిబధ్నాతి భారత. ఓ అర్జున, అజ్ఞానము వలన జనించే తమోగుణము, అంటే తమోగుణము అజ్ఞానము వల్ల పుడుతుంది అని చెప్తున్నారు. ఇది సకల జీవులకు అవివేకం అంటే భ్రమను కలగజేస్తుంది అని తెలుసుకో అర్జున అంటూ చెప్తున్నారు. ఆ కారణంగా జీవుడిని ఇది బంధించేటువంటి ఆ పిచ్చితనము, సోమరితనము అంటే బుద్ధిహీనత, సోమరితనము, నిద్ర అనేవి ఈ తమో గుణము యొక్క లక్షణాలు అంటూ చెప్తున్నారు. సో సాధారణంగా చెప్పాలంటే తమో గుణము ఒక విచిత్ర లక్షణం అని తెలియజేయబడుతూ ఉంటుంది. ఈ తమో గుణము అనేటువంటిది సత్వగుణానికి సంపూర్ణ విరుద్ధమైనదిగా చెప్తూ ఉంటారు. ఈ తమో గుణ స్వభావాలలో ఉండేటువంటి జీవులు వివిధ రకాలుగా ఈ అజ్ఞాన అంధకారంలో ఉండిపోయేటువంటి పరిస్థితి. సో ఇంకా చెప్తున్నారు, సత్వం సుఖే సంజయతి రజ కర్మని భారత జ్ఞానమావృత్యతు తమః ప్రమాదే సంజయత్యుత. ఓ అర్జున, సత్వగుణము సుఖమును చేకూరుస్తుంది. అంటే సత్వగుణము మనిషిని సౌఖ్యముల యందు బంధిస్తూ ఉంది అని చెప్తున్నారు. ఇక రజోగుణము అతనిని కామ్యకర్మల యందు బంధిస్తూ ఉంటుంది. ఇక తమో గుణమేమో మరి జ్ఞానంను కప్పివేయడం వలన మనిషిని బుద్ధిహీనతలో బంధించి వేస్తుంది అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో సత్వగుణమునందు ఉన్నవాడు తన కర్మచే లేదా జ్ఞాన సమపార్జన యత్నముల చేత తృప్తుడై ఉంటాడు అని చెప్తారు. ఇక రజోగుణంలో ఉన్నటువంటి వాడు కామ్యకర్మల యందు రతుడై శక్త్యానుసారంగా ధనమును కూడబెట్టాలి అని, ఆ ధనాన్ని సత్కార్యాలకై ఉపయోగించడానికి కొన్నిసార్లు వివిధ రకాలైనటువంటి దాన ధర్మాలు చేయడం చేస్తూ ఉంటారు. ఇక తమో గుణంలో మనిషికి జ్ఞానం కప్పివేయడం వల్ల మనిషి ఏది వనరించినా అతనికి కానీ ఇతరులకు కానీ ఏమీ ఉపయోగం లేనటువంటి పనులలోనే వాళ్ళు నిమగ్నమై ఉంటారు అనేది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. మరి ఈ మూడు గుణాలు కూడా మనసు పైన ఆధిపత్యం చెలాయించడానికి ప్రయత్నం చేస్తూ ఉంటాయి అని చెప్పబడుతూ ఉన్నటువంటి అంశము. సో కనుకనే మరి ఆయన ఇక్కడ చెప్తున్నారు, ఓ భరత కుమారుడా అర్జున, కొన్నిసార్లు రజో తమో గుణాలను అణచి సత్వగుణము ఆధిపత్యం చలాయిస్తూ ఉంటుంది. ఈ మూడింటికి పోటీ పడుతూ ఉన్నప్పుడు ఒక్కొక్కసారి ఒక్కొక్కటి ఆధిపత్యం చలాయిస్తుంది. అందులో కొన్నిసార్లు ఏమో
ఈ సత్వగుణము ఆధిపత్యం చెలాయిస్తుంది. అంటే రజో తమో గుణాలు బయటికి కనిపించవు, ఉంటాయి మనలో, కానీ సాత్వికులాగా కనిపిస్తూ ఉంటుంటాం. మరికొన్నిసార్లు ఆ సత్వ తమో గుణాలను అణిచివేసి రజోగుణము ఆధిపత్యం చెలాయిస్తుంది. అప్పుడు మనము రజోగుణ ప్రభావుల్లాగా కనిపిస్తూ ఉంటాం. కొన్నిసార్లు ఆ సత్వ రజోగుణాలను అణిచివేసి తమో గుణము ఆధిపత్యం చెలాయిస్తుంది. అప్పుడు ఆ మనిషి తామిక స్వభావాన్ని కలిగి ఉన్నవాడులాగా ప్రవర్తిస్తూ ఉంటాడు. ఈ విధంగా ఎల్లప్పుడూ కూడా ఈ మూడు గుణాలు మనసుపై ఆధిపత్యము చెలాయించడానికి పోటీ పడుతూ ఉంటాయి అని చెప్తూ ఉంటారు. సో అలా ఒక్కొక్క గుణము ప్రబలమైనప్పుడు మిగిలిన గుణాలు తగ్గిపోతూ ఉంటాయి అని చెప్తూ ఉంటుంటారు. మరి ఎప్పుడు సత్వగుణంలో ఉన్నటువంటి వాడు ఎలా ఉంటాడు, రజోగుణంలో ఉన్నవాడు ఎలా ఉంటాడు, తమో గుణంలో ఎలా అనేటువంటి అంశాలను ఇక్కడ చెప్తూ ఉన్నటువంటిది. దేహేస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమిత్యుత. దేహంలోని అన్ని ద్వారాలు ప్రకాశితమైనప్పుడు అది సత్వగుణము యొక్క ప్రకటితము అని తెలుసుకో అర్జున అంటూ చెప్తూ ఉన్నారు. మనకి ఈ దేహంలో 9 రంధ్రాలు ఉంటాయి అని చెప్తాం. నవరంధ్ర పురే దేహే అని చెప్పబడుతూ ఉంటుంది. మరి ఈ 9 ద్వారాలైనటువంటి ఏంటి ఆ 9 ద్వారాలు? మనకి 2 కన్నులు, 2 చెవులు, 2 నాసికా రంధ్రాలు కదా, 6 నోరు, జననావ్యం, సో ఆ విధంగా అలాగే ఈ పృష్ఠము అనేటువంటి 9 కూడా మనకి ఉండేటువంటివి. సో ఈ ప్రతిదీ కూడా సత్వ లక్షణం చేత ప్రకాశితమైనప్పుడు, అంటే మన కన్నులు సరైనటువంటి వాటిని చూడగలిగినప్పుడు, అంటే భగవతత్వాన్ని, ఆ భగవంతుని వాటిని చూడగలిగినప్పుడు, అలాగే చెవుల ద్వారా మనము ఆ భగవంతుని గురించినటువంటి గుణగణాలను శ్రవణం చేయగలిగినప్పుడు, నాసికా రంధ్రాల ద్వారా భగవంతుని పాదపద్మాలను తాకినటువంటి సుగంధాలను గ్రాణించినప్పుడు, నోరు ఆ భగవంతుని మరి ప్రసాదాన్ని తీసుకోవడము, అలాగే జననం అవయాలు కానీ, పృష్ఠాలు ఇవన్నీ కానీ, గుదం ఇవన్నీ కూడా సరైనటువంటి ఉన్నప్పుడు మరి సౌఖ్య లక్షణాలను వృద్ధి చెందుతాయి అని చెప్తారు. తద్వారా ఆనందము మరియు సౌఖ్యము పొందుతూ ఉంటుంటారు అని చెప్తారు. ఇక లోభ ప్రవృత్తిరారంభ కర్మనామశమ స్పృహా రజస్యేతాని జాయంతే వివృద్ధే భరతర్షభ. సో ఇంకా చెప్తున్నారు ఇక్కడ, భరతర్షభ అంటే ఓ భరత వంశులలో శ్రేష్ఠుడా, ఓ భరత వంశులలో ప్రధానుడవైన అర్జున, రజోగుణము వృద్ధి చెందినప్పుడు లోభము అంటే దురాశ, కామ్య కర్మము అంటే కామ్య కర్మల కొరకు తీవ్రమైనటువంటి ప్రయత్నము, అనస సాధ్యము కానటువంటి కోరికలు అంటే అదుపులేని కోరికలు మరియు అత్యాశ పెంపొందుతుంది. ఎందుకంటే రజోగుణంలో ఉన్నటువంటి వాడు తాను ఏది పొందినా ఎప్పుడు కూడా సంతృప్తి నొందడు అని చెప్తారు. ఇంకా దానిని ఒక కారు ఉందనుకోండి, ఇది చిన్న ఇంకొక కారు కావాలి, ఒక బంగ్లా కట్టుకున్నాడు, కట్టుకోవడానికి నివాసించడానికి ఒకటి ఉంటే సరిపోద్ది, కానీ ఇంకొకటి కావాలి. సో అలా వాడికి అద్దు ఇది లేకుండా
సాధారణంగా మనం జీవించడానికి ఒక మంచి ఇల్లు నిర్మించుకుంటే సరిపోద్ది, కానీ ఉండదు అలా. రంగరంగు వైభవాలుగా రాజమహల్ లాంటి భవంతి నిర్మించాలని దానికోసం అనవసరమైనటువంటి ఖర్చులు పెడుతూ చేసేటువంటి చూస్తూ ఉంటుంటాం. అదంతా కూడా భోగ అనుభవానికై తీవ్రమైనటువంటి ఆకాంక్షను వృద్ధి చెందించుకునేటువంటిది. అది రజోగుణ లక్షణంగా చెప్తూ ఉన్నారు ఇక్కడ. సో ఇంకా చెప్తున్నారు, అప్రకాశో ప్రవృత్తిచ్చ ప్రమాదో మోహయేవ చ తమస్త్యేతాని జాయంతే వివృద్ధే కురునందన. ఓ కురునందన, అంటే కురువంశస్థుడు కదా అర్జునుడు, సో ఆ విధంగా సంబోధిస్తూ ఉన్నారు ఇక్కడ. అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము మరియు మోహము, ముఖ్యంగా ఇక్కడ చెప్తున్నది తమో గుణము వృద్ధి నొందినప్పుడు అంధకారము, సోమరితనము, బుద్ధిహీనత, భ్రాంతి అనేటువంటివి వ్యక్తమవుతాయి అని చెప్తున్నారు. అంటే అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము, మోహము ఇవి తమో గుణము యొక్క ప్రధానమైన లక్షణాలు అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే ప్రకాశం లేనప్పుడు జ్ఞానం శూన్యమైనందువలన తమో గుణంలో నందువాడు నియమబద్ధంగా కాక తనకు తోచిన రీతిగా ప్రయోజన శూన్యంగా కర్మలను వనరిస్తూ ఉంటారు అని చెప్తుంటుంటారు. సో సాధారణంగా సత్వగుణము ఆధిపత్యం చలాయించినప్పుడు ఆనందమయమైనటువంటి జీవనాన్ని గడుపుతూ ఉంటారు. సాధారణంగా సాత్వికమైనటువంటి గుణాలలో ఉన్నటువంటి వారు దైవీ స్వభావాలను కలిగి ఆ భగవంతుని ఆధ్యాత్మిక విషయాల వైపుకు ఆసక్తిని కనబరుస్తూ ఉంటారు. అవన్నీ అప్పుడు మన ఇంతకుముందు చెప్పున్నట్లుగా దేహ ద్వారాలన్నీ కూడా జ్ఞానంతో ప్రకాశితమవుతాయి అని చెప్తారు. ఇక రజోగుణము ఆధిపత్యంలో ఉన్నప్పుడు లోభము, కామ్యకర్మ, తీవ్రమైనటువంటి ప్రయత్నాలు, అణచుకోలేనటువంటి తపన. ఇక తమో గుణంలో ఉన్నట్టు అంధకారం, సోమరితనము, బుద్ధిహీనత, భ్రాంతి. సో ఇంకా చెప్తూ ఉన్నారు, యదా సత్వే ప్రవృద్ధేతు ప్రళయం యాంతి దేహభృత్ తదోత్తమ విదాం లోకాన్ అమలాన్ ప్రతిపద్యతే. మనిషి సత్వగుణ ప్రధానంగా ఉండి మరణించినప్పుడు జ్ఞానులు ఉండే లోకాలలో, అంటే రజోగుణం కానీ తమో గుణం కానీ లేనటువంటి లోకాలలోనికి చేరుకుంటాడు. సో ఇంతకుముందు చెప్పుకున్నట్లుగా సత్వగుణము నందున్నటువంటి వాడు బ్రహ్మలోకమును లేదా జనలోకము వంటి ఉన్నతమైనటువంటి లోకాన్ని పొంది అచ్చట ఆ దేహ సౌఖ్యాలను అనుభవిస్తూ ఉంటాడు అని చెప్పబడుతూ ఉన్నటువంటిది. అంటే ఉన్నతమైనటువంటి లోకాలకు చేరుకుంటారు సత్వగుణంలో ఉన్నవాడు అని చెప్తున్నారు. ఇక రజసి ప్రళయం గత్వా కర్మ సంగిషు జాయతే తతా ప్రలీనస్తమసి మూఢయోనిషు జాయతే. ఇక మనిషి ఎప్పుడైతే రజోగుణ ప్రధానంగా ఉంటూ మరణిస్తాడో, ఎందుకంటే ఈ దేహము పుట్టినటువంటి వాడు ఎలాగూ గిట్టక తప్పదని చెప్తారు కదా, ఇంతకు ముందు వచ్చింది, పుట్టిన వానికి మరణం తప్పదు, మరణించిన వాడు మరలా పుట్టక తప్పదు అని చెప్తారు. కనుక సో మరి ఆ ఉన్నత కాలము అతడు కర్మలను ఆచరించినటువంటి, ఇంతకు ముందు చెప్పినట్లుగా సాత్వికమైనటువంటి కర్మలలో అతడు ఉండి ఈ దేహాన్ని వదిలివేసినప్పుడు అతడు ఉన్నతమైనటువంటి లోకాలకు చేరుకుంటాడు అని చెప్తున్నారు. కానీ మనిషి ఈ రజోగుణ ప్రధానంగా ఉంటూ జీవితాన్ని గడిపి ఇక మరణించిన తదుపరి అటువంటి పనులలో ప్రేరణ పొందేటువంటి వారిలోనే జన్మిస్తాడు. ఇక తమో గుణంలో ఉన్నటువంటి వాడు మరణించినప్పుడు అతడు జంతు జాతులలో పుడతాడు అని చెప్తున్నారు. అంటే అదే కదా, మనం ఏ కర్మలను ఆచరిస్తూ ఉన్నామో దానికి అనుకూలమైనటువంటి దేహాలనే పొందుతూ ఉంటుంటారు. సో అందుకే మనకి అంతకుముందు అధ్యాయంలో కూడా చెప్పబడుతూ ఉంటుంది, మనిషి ఏ భావాలతో ఉంటే ఆ భావాలకు అనుకూలమైనటువంటి ఈ
ఇంద్రియార్థాలను పొంది ఆ విధమైనటువంటి సౌఖ్యాలను అనుభవిస్తూ ఉంటారు అని చెప్తుంటారు. ఎందుకంటే మనకి సాధారణంగా ఒక దురభిప్రాయం ఉంటుంది. మానవ జన్మ మనం పొందిన తర్వాత మళ్ళీ ఇంకా మానవులుగానే పుడతామని అనుకుంటారు. అలా ఏమి ఉండదు. మానవుడుగా పుట్టొచ్చు, మళ్ళీ పిల్లి, కుక్క, పందుల్లాగా అయినా పుట్టేటువంటి అవకాశం ఉంటుంది. మనం ఏ భావాలతో జీవిస్తే ఆ భావాలకు అనుకూలమైనటువంటి దేహాలనే మళ్ళీ పొందే అవకాశం ఉంటుంది. సో కనుకనే మనకి మానవ జన్మ మహోన్నతమైనటువంటి అవకాశం. ఈ మానవ జన్మనే ఇతర జీవులకు భిన్నంగా ఆలోచించేటువంటి మనసును కలిగి, బుద్ధిని కలిగి ఉన్నటువంటిది. దీని ద్వారా భగవంతుడు అంటే ఏమిటి, ఆ భగవతత్వాన్ని గురించి తెలుసుకొని మన పరమగమ్యమైనటువంటి భగవద్ధామాన్ని చేరుకోవడానికే మనకి ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతులలో 80 లక్షల రకాల తర్వాత మానవ జన్మ అనేక అనేక జన్మల తర్వాత లభించినటువంటి గొప్ప అవకాశంగా చెప్తూ ఉంటారు. ఈ జన్మ తిరిగి మనము మన భగవద్ధామాన్ని, మన స్వధామాన్ని చేరుకోవడానికి ఉన్నటువంటిది. సో కనుక జంతువుల్లాగా, పశుపక్షాదుల్లాగా మళ్ళీ మళ్ళీ జన్మించకుండా మానవ జన్మ పొందినటువంటి ఆ అవకాశాన్ని ఉపయోగించుకొని ఆధ్యాత్మిక జ్ఞానాన్ని పెంపొందించుకొని ముక్త జీవులయ్యి ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమయ్యి ఆ భగవద్ధామాన్ని చేరుకోవాలి. ఆ విధంగా భగవద్ధామాన్ని చేరుకున్నవాడు తిరిగి ఈ భౌతిక జగత్తుకు రాడు అని చెప్తారు. సో అదే ఇక్కడ చెప్పబడుతున్నది. జ్ఞాన విషయాల ద్వారా చెప్తూ ఉన్నారు ఆ భగవంతుడు మనకి. సో ఈ ఇంతకుముందు చెప్పుకున్నటువంటి సత్వగుణంలో ఉండేటువంటి పరిస్థితులు, ఆ రజోగుణంలో ఉండేటువంటి పరిస్థితులు. సో సో ఇంకా చెప్తూ ఉన్నారు, కర్మణ సుకృత స్యాహు సాత్వికం నిర్మలం ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమస ఫలం. సో ఇంకా చెప్తున్నారు, ఆ పుణ్యకర్మ ఫలితమైనటువంటి నిర్మలత్వము సత్వగుణ ప్రధానమైనదిగా చెప్తున్నారు. అంటే సత్వగుణంలో చేసినటువంటి కార్యముల యొక్క ఫలాలు పవిత్రమైనటువంటి ఫలితాలను ఇస్తాయి అని చెప్తున్నారు. రజోగుణంలో చేసినటువంటి పనులు దుఃఖాలను కలగజేస్తాయి. సో ఇక్కడ సాత్వికమైనటువంటి అంటే ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొందినప్పుడు, ఆధ్యాత్మికమైనటువంటి వాటిలో మనం నిమగ్నమైనప్పుడు మనకి పవిత్రమైనటువంటి ఫలితాలను ఇస్తాయి. కానీ రజోగుణంలో ఆధిపత్యం చెలాయించాలి, ఈ భౌతిక జగత్తులో ఏదో సాధించాలి అనేటువంటి భావనలతో అవి దుఃఖహేతువులు అవుతాయి అని చెప్తారు. ఇక తమో గుణము చీకటిని, అజ్ఞాన అంధకార, అసలు మార్గమే లేనటువంటి పరిస్థితిని మనకి కలగజేస్తుంది అని చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ సత్వగుణంలో నుండి వనరించేటువంటివి కర్మల ఫలితము, అది నిర్మలత్వము లేదా పవిత్రంగా ఉంటుంది అని చెప్తారు. కనుకనే రహితులైనటువంటి, మోహాన్ నుండి విడిపడినటువంటి ఆ ఋషులు సదా ఆనందం కొరకై స్థితులు ఉండేటువంటివి. ఇక రజోగుణంలో చేసేటువంటివి కేవలం దుఃఖపూర్ణాలుగానే చెప్పబడుతుంది. ఇక తమో గుణంలో ఆ జ్ఞానరహితుడైనటువంటి కారణంగా ఆ కర్మలన్నీ కూడా దుఃఖాన్ని కలిగించడమే కాకుండా పిదప అతడు జంతుజాలాల్లో జన్మించేటువంటి అవకాశం ఉంటుంది అని చెప్తుంటుంటారు. సో ఇక్కడ చూడొచ్చు మనము ఈ ఇమేజ్ లో ఒకే వ్యక్తిలో సాత్వికమైనటువంటి భావాలతో ఉన్నప్పుడు అతడు ఏ విధంగా ఉంటాడు, రజోగుణంలో ఉన్నప్పుడు ఏ విధంగా అతని యొక్క స్థితి మనకి ప్రతిబింబిస్తుందో చూడవచ్చు. సత్వాత్ సంఖ్యాయతే జ్ఞానం రజసో లోభయేవ చ ప్రమాదమోహౌ తమసో భవతో జ్ఞానమేవ చ. సత్వగుణం చే నిజమైనటువంటి జ్ఞానము, రజోగుణము చేత లోభము, దురాశ, తమో గుణము చేత పిచ్చితనము అంటే నిర్లక్ష్యము, మోహము,
వృద్ధి చెందుతాయి అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇక రజో తమో గుణాలను వృద్ధి చెందించుకోవడం వల్ల కలిగేటువంటి ఆ ఫలితాలను చెప్తూ ఉన్నారు ఇక్కడ. ఊర్ధ్వం గచ్చంతి సత్వస్త మధ్యే తిష్టంతి రాజసాః జగన్య గుణ వృత్తిస్తా అదో గచ్చంతి తామసాః. సో ఇక్కడ ముఖ్యంగా ఇంకా చెప్తున్నారు, సత్వగుణంలో ఉన్నటువంటి వారు క్రమక్రమంగా ఆధ్యాత్మికమైనటువంటి వృద్ధిని పొందడం ద్వారా వారు ఊర్ధ్వలోకాలకు వెళ్తారు అని చెప్తుంటారు. మనము మధ్యలో ఉండేటువంటి ఈ మర్త్యలోకంలో సో సాత్వికమైనటువంటి గుణాలను వృద్ధి చెందించుకోవడం వల్ల ఉన్నత లోకాలకు చేరుకుంటారు అని చెప్పబడుతూ ఉన్నటువంటి. రజోగుణంలో స్థితమైనటువంటి వాడు మధ్యలోనే ఉండిపోతాడు, మళ్ళీ ఇదే లోకాల్లో ఉండిపోతారని చెప్తున్నారు. ఇక తమో గుణంలో స్థితమైనటువంటి వాడు అతమలోకాలకు పతనం చెందుతాడు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశాలు. సో ఈ విధంగా మనం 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 పెంపొందించుకున్నటువంటి గుణాలను అనుసరించి మనకి ఉన్నతమైనటువంటి స్థితులను పొందడమా, అక్కడే ఉండిపోవడమా, లేదా ఇంకా అతను పతనం చెందడమా చూస్తూ ఉంటుంటాం. సో మనకున్నటువంటి స్థితిని మనము చూసుకుంటూ ఉంటాం కదా, ఒక్కొక్కసారి దానికంటే ఉన్నతమైన స్థితిలోకి చేరుకోవడం, లేదా కొన్నిసార్లు అక్కడే ఉండిపోవడం, కొన్నిసార్లు పతనం చెందేటువంటి స్థితి. సో అలాగే గుణాలను అనుసరించి కూడా మనకి సాధారణంగా ఈ కలియుగంలో అందరూ కూడా మనము ఈ రజో తమో గుణాలలోనే ఉండిపోయేటువంటి వాటి నుండి బయటపడి సత్వగుణాన్ని పెంపొందించుకోవాలి, సత్వగుణంలోనికి వృద్ధి చెందాలి అని చెప్పబడుతూ ఉన్నటువంటిది. నాణ్యం గుణేభ్య కర్తారం యదా ద్రష్టానుపశ్యతి గుణేభ్యశ్చ పరం వేత్తి మద్భావం సోదిగచ్చతి. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశం మనకి ఇక్కడ, అన్ని పనులలో ఈ ప్రకృతి గుణములే అని, ఇతర వేరే ఏవీ లేవు, అవి ఎప్పుడైతే వివేకవంతులు అనేటువంటి విషయాన్ని ఎప్పుడైతే వివేకవంతులు తెలుసుకుంటారో, మరి నేను వీటన్నిటికీ అతీతుడైన వాడిని అని తెలుసుకుంటారో వారు నా దివ్య స్వభావాన్ని పొందుతారు అంటూ చెప్పబడుతూ ఉన్నటువంటి. అంటే సర్వకర్మలు వాటన్నిటి యందు కూడా ప్రకృతి త్రిగుణాల కన్నా అన్యుడైనటువంటి కర్మ ఆ కర్త, ఈ కర్మలన్నిటికీ కూడా కర్త వేరొక్కడు లేడు అని, అంటే ఈ త్రిగుణాల ద్వారానే ఇవన్నీ కూడా జరుగుతుంది అని చక్కగా తెలుసుకోగలిగినటువంటి వాడు, ఈ త్రిగుణాలకు అతీతుడైనటువంటి పరమాత్మను నన్ను అని చెప్తున్నారు ఇక్కడ, అందుకేనే. సో ఎవడైతే తెలుసుకుంటాడో అటువంటి మనిషి నా దివ్య భావాన్ని పొందుతాడు, అంటే ఆధ్యాత్మికమైనటువంటి లోకాలను పొందుతాడు. అంటే త్రిగుణాలకు సంబంధించినటువంటి కర్మలను సరిగా అవగాహన చేసుకోవడం ద్వారా మనిషి వాటిని సులభంగా అధిగమించగలడు అని చెప్తున్నారు. అట్టి అవగాహన ద్వారానే మరి జీవుడు దివ్యమైనటువంటి స్థితిని పొందుతాడు. దానికి ఆ భగవంతుని యొక్క ప్రతినిధి అయినటువంటి ఆ గురువుని లేదా సాక్షాత్తు ఆ భగవంతుణ్ణి ఆశ్రయించడం ద్వారా మనకి ఆధ్యాత్మికమైనటువంటి జ్ఞానం లభిస్తుంది అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, దేహదారి ప్రకృతి త్రిగుణములను అధిగమించగలిగినప్పుడు జననము మరణము వృద్ధాప్యము వాటి వలన, ఈ జనన మరణాలు వృద్ధాప్యము వలన కలిగేటువంటి దుఃఖాల నుండి విముక్తి పొంది ఈ జన్మనందే అమరత్వమును, అంటే శాశ్వతమును, శాశ్వత తత్వమును పొందుతాడు, అంటే ముక్తుడవుతాడు ఈ భవబంధనాల నుండి అని చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ విధంగా ఆ భగవంతుడు చెప్పినటువంటి అన్ని అంశాలను విన్న తదుపరి అర్జునుడు ఇంకా అడుగుతూ ఉన్నాడు, ఓ ప్రభు,
ప్రకృతి 3 గుణాలకు అతీతంగా అయిన వాడి యొక్క లక్షణాలు ఏ విధంగా ఉంటాయి, అతడు ఏ విధంగా ప్రవర్తిస్తూ ఉంటాడు, అతడు 3 గుణముల బంధనమునకు అతీతంగా ఎలా అవుతాడు అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. ఎందుకంటే మరి ఈ 3 గుణాలను అధిగమించినటువంటి వాడు నా దివ్య స్వభావాన్ని పొందుతాడు అంటూ చెప్తున్నారు కదా. మరి ఏంటి త్రిగుణాలకు అతీతమైనటువంటి వాడి యొక్క స్వభావము, అతడు ఎలా ప్రవర్తిస్తూ ఉంటాడు? సో అని అర్జునుడు జిజ్ఞాసుడై అడిగినటువంటి ప్రశ్నలకు ఆ భగవంతుడు సమాధానం చెప్పేటువంటి అంశాలను మనము ఇక్కడ చూడవచ్చు. 22 నుండి 23 శ్లోకాలు 25 వరకు కూడా ఆయన చెప్తూ ఉంటుంటారు. సో అర్జునుడు అడిగినటువంటి ఆయన అడుగుతున్నారు కదా, హే ప్రభు, త్రిగుణాలకు అతీతుడైన వాడు ఏ లక్షణాల ద్వారా తెలియజేయబడతాడు, అతడి ప్రవర్తన ఎట్టిది, ప్రకృతి త్రిగుణాలను అతడు ఏ విధంగా అధిగమించగలడు అనేటువంటి దానికి ఆయన సమాధానం చెప్తూ ఉన్నారు. ఓ పాండుకుమార, ప్రకాశము, ఆసక్తి, మోహము అవి కలిగినప్పుడు వాటిని ద్వేషించని వాడు, లేదా అవి లేనప్పుడు వాటిని కోరుకోని వాడు. అలాగే భౌతిక గుణముల యొక్క ఈ ప్రతిచర్యల ద్వారా అస్థిరపడకుండా, కలవరపడకుండా తటస్థంగా ఉంటూ అతీంద్రియంగా మిగిలిపోయిన వాడు మరి ఆ గుణములే ప్రవర్తించుచున్నవి అని తెలుసుకుని నిశ్చలంగా నిశ్చయత్వము, స్థిరత్వమును కలిగి ఉదాసీనంగాను ఉండగలిగేటువంటి వాడు ఉంటాడు అని చెప్తున్నారు. అంటే ఈ గుణాలను అధిగమించగలిగిన వాడు. అలాగే ఇంకా చెప్తూ ఉన్నారు, సుఖదుఖాలలో ఒకే రీతిగా ఉండేవాడు, ఆత్మయందే స్థితుడై ఆనందము మరియు బాధను ఒకేలా చూడగలిగినటువంటి వాడు, మట్టిని, రాయిని మరియు బంగారమును సమదృష్టితో చూడగలిగిన వాడు, ప్రశంసలైన మరియు నిందలు, అవమానాలైన, గౌరవమైన అగౌరవాలైన సమానంగా చూడగలిగిన వాడు, స్నేహితులను శత్రువులను ఇద్దరిని ఒకేలా చూడగలిగేవాడు, మరియు అన్ని భౌతిక కార్యకలాపాలను త్యజించిన వాడు, ప్రకృతి త్రిగుణాలను అధిగమించిన వాడు అని చెప్పబడతాడు. ఎందుకంటే అర్జునుడు 3 ప్రశ్నలను వేయగా శ్రీకృష్ణ భగవానుల వారు ఇచ్చట ఒకదాని తర్వాత ఒకదానికి సమాధానం చెప్తూ ఆ త్రిగుణ రాహిత్య స్థితిలో నిలిచినటువంటి మనిషి ద్వేషమును కలిగి ఉండడు, దేనికి కూడా ఆకాంక్షింపడు అని చెప్తూ ఉన్నటువంటిది. సో అలాగే ఈ గుణాలకు అతీతుడైనటువంటి వాడు ఆ భగవంతుని యొక్క భక్తియుత సేవలో నియుక్తుడవుతాడు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. అన్ని భౌతిక కార్యకలాపాలను త్యజించి ఆ భగవంతుని సో 3 గుణాలను అధిగమించిన వాడి యొక్క లక్షణాలు సమత స్థితిలో ఉంటాడు, తటస్థంగా ఉంటాడు, ఉద్వేగాలకు ఉదాసీనంగా, పరితపన లేకుండా, అసూయ లేకుండా ఉంటాడు. అతని ప్రవర్తన ఎలా ఉంటుంది అంటే సమత్వంగా, ప్రశంసైన, నిందలైన, గౌరవమైన, అవమానమైన, ఆనందమైన, దుఃఖమైన, వాంఛనీయమైన, అవాంఛనీయమైన, సో ప్రతి ఒక్కరితో కూడా సమత్వంగా, అంటే మట్టైనా, రాయైనా, బంగారమైనా ఒకటే అతనికి. ఎందుకంటే ఈ భౌతికమైనటువంటి విషయాల ఎడ అనాసక్తుడై ఉంటాడు కనుక అతనికి మిత్ర శత్రువులు కూడా ఒకేలాగానే ఉంటారు. అతడు ఎప్పుడూ కూడా విచిత్రంగా వ్యవహరించకుండా ఆ భగవంతుని పాదపద్మాలనే ఆశ్రయించి ఉంటాడు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో మరి అతని యొక్క ప్రక్రియ ఎలా ఉంటుందో చెప్తూ ఉన్నారు ఇక్కడ. మాం చయో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మ భూయాయ కల్పతే. అన్ని పరిస్థితులలోనూ నిశ్చలమైన
పూర్తి భక్తియుత సేవలో నిమగ్నమై ఉంటాడు. వెంటనే భౌతిక ప్రకృతి యొక్క త్రిగుణాలను అధిగమించి బ్రహ్మము స్థితికి వస్తాడు అంటూ ఆ త్రిగుణాతీతుడైనటువంటి అతని యొక్క లక్షణాలు చెప్తున్నారు. అన్ని పరిస్థితుల యందు నిశ్చలమైనటువంటి పూర్తి భక్తియుత సేవ యందు, ఆ భగవంతుని యందు భక్తియుత సేవలో నిమగ్నమవుతాడు అని. అలాంటి వాడు శీఘ్రమే వెంటనే ఈ భౌతిక ప్రకృతి యొక్క త్రిగుణాలను దాటి ఆ బ్రహ్మ భావన స్థితికి చేరుకుంటాడు అంటూ, అంటే ఆ త్రిగుణ రాహిత్యమైనటువంటి దివ్యస్థితిని పొందుటకు సాధనం ఏమిటి అని అర్జునుడు అడిగినటువంటి మూడో ప్రశ్నకు ఇక్కడ ఆ భగవంతుని యొక్క సమాధానము మనకి తెలుస్తూ ఉన్నటువంటిది. సో కనుకనే మనిషి ఈ త్రిగుణాలకు, ప్రకృతి త్రిగుణ ప్రభావాలకు లోబడి మరి కార్యకలాపాలు చేయకుండా దానికి బదులుగా కృష్ణ చైతన్యంలో, కృష్ణ భక్తి భావన యందు, కృష్ణ సంబంధ కర్మల యందు దానిని నియుక్తం కావించాలి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో ఇంకా చెప్తున్నారు ఇక, బ్రహ్మణో హి ప్రతిష్టాహం అమృత స్యావ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. సో ఇక చెప్తూ ఉన్నారు, ఓ అర్జున, అమృతము అయినది, అనశ్వరము అయినది అంటే నశించనటువంటిది, శాశ్వతమైనది, పరమ ఆనందమునకు సహజ స్థితి అయినటువంటి నిరాకార బ్రహ్మమునకు కూడా నేనే మూల ఆధారము అంటూ చెప్తున్నారు. అంటే ఆ పరతత్వం యొక్క అనుభూతులలో బ్రహ్మజ్యోతి, పరమాత్మ, భగవంతుడు అనే మూడు స్థితులు. ఇక్కడ ఆ అమృతతత్వము అయినటువంటిది, అవ్యయము అయినటువంటిది, శాశ్వతమైనటువంటిది, ఆ సుఖపరమైనటువంటి వే ఆ బ్రహ్మం యొక్క సహజ స్థితి అని చెప్తున్నారు. అట్టి బ్రహ్మానుభూతి అనేటువంటిది ఆధ్యాత్మికమైనటువంటి అనుభూతి యొక్క ప్రారంభ దశ అని చెప్తుంటారు. ఎందుకంటే ఆ భగవంతుని యొక్క దేహకాంతి, సూర్యుడుని చేరాలంటే సూర్యకాంతిని ముందు మనకు లభిస్తూ ఉంటుంది. సో ఈ బ్రహ్మజ్యోతి అనేటువంటిది ఆధ్యాత్మిక అనుభూతి యందు మొదటి అంశంగా చెప్తారు. ఇక రెండవది పరమాత్మానుభూతి. ఆ దశను కూడా దాటగలిగినప్పుడు దేవదేవుడైనటువంటి శ్రీకృష్ణుడు ఆ పరమాత్మ యొక్క పరమ పురుషుడై ఉన్నటువంటి అంతిమ అంశాన్ని మనము పొందగలుగుతాము అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో మరి ఆ అటువంటి అనుభూతిని పొందడానికి మనకి కలియుగంలో మనకు ఉన్నటువంటి ఏకైక అవకాశము ఆ భగవన్నామ స్మరణం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అను ఆ మహామంత్రాన్ని సదా జపించడము, కృష్ణుడు మరియు ఆయన యొక్క భక్తులకు సంబంధించినటువంటి పర్వదినాలందు ఉపసించటము. ఇవాళ ఏకాదశిగా ఉంది, ఏకాదశి వంటి దివ్య దినాలను పాటించడము. సో చేస్తూ ఆ దేవదేవునితో గుణరీత్యా సమత్వం కావచ్చు అని చెప్తూ ఉంటుంటారు. సో కనుకనే మనం బాధ్యతాయుతమైనటువంటి ఎంపికల ద్వారా ఈ శరీరంలోనే ఉండగానే తదుపరి జీవితానికి మనం సిద్ధం కావాలి అని చెప్తారు. సో మన బాధలకు మరణం ఒక్కటే కారణం కాదు కాబట్టి, కావున వైకుంఠధామను చేరుకోవడానికి సరైనటువంటి మార్గాన్ని మనకు ఆ భగవంతుడు భగవద్గీత ద్వారా తెలియచేస్తున్నారు. దానిని ఆచరిస్తూ ఆ విషయాలను మనం ఈ భౌతిక గుణాలు, త్రిగుణం, భౌతిక ప్రకృతి మనల్ని బంధించి వేయగా భగవంతుడు మనల్ని ఈ బంధనాల నుండి ముక్తి పొందించేటువంటి వాడు. కనుకనే ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించి ఆ భగవంతునికి శరణాగతులు కావాలి అని చెప్పబడుతూ ఉన్నటువంటి. సో కనుక మనము భక్తియుత సేవలో నిమగ్నమై ఉండడం ద్వారా
మనల్ని మనము ఈ భౌతిక గుణాల యొక్క సంగత్వము నుండి సులభంగానే వదిలివేసుకోవచ్చు అని చెప్తారు. అంతేకాకుండా ఎల్లవేళలా భగవంతుని యొక్క సాంగత్వంలో ఉండడం వల్ల ఉన్నతమైనటువంటి లక్షణాలను పెంపొందించుకొని మనము ముక్త స్థితిని చేరుకోగలము అని చెప్తారు. సో దానికి మనం చేయవలసినటువంటిది చాంట్ హరే కృష్ణ మహామంత్ర. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాత చెప్పండి. ప్రభుజీ లైవ్ ఉంది ప్రభుజీ. హరే ఒక్క నిమిషం. Yeah.